మై ఫ్రెండ్స్ ఎవ్రీడే వాకింగ్కి వస్తాను ఆర్ఆర్సీ గ్రౌండ్స్కి. సో ఇవాళ మన ఏమంటారు హాకీ మ్యాచ్ చూడడం జరిగింది. చాలా బాగా అనిపించింది, ఎందుకంటే ఇద్దరికి కూడా సేమ్ గోల్స్ రావడంతో వాళ్ళు మనం చూస్తాం కదా పెనాల్టీ షూట్అవుట్స్ లైక్ 5-5 ఇచ్చారు గోల్స్. చాలా అంటే చాలా బ్రహ్మాండంగా అనిపించింది లైవ్గా హాకీ చూడడం, ఎందుకంటే అది మన నేషనల్ స్పోర్ట్స్. సో చాలా ఉల్లాసంగా ఉంటుంది. సో చూడండి, ఒకసారి పెడుతున్నా ఇప్పుడు నేను ఆ గోల్స్ అన్నీ కూడా పెడుతున్నాను, చూడండి. థ్యాంక్ యూ.